보라 색깔의 뜻이 뭔지 아세요? 보라색이요 빨주노초파란보의 보라색이 마지막 색깔이잖아요 제 보라색은 상대방을 믿고 서로서로 오랫동안 사랑하자라는 의미인데요 네 제가 방금 지었어요 아 깜빡포홀 맞아요 자연스럽네요 자연스럽네요 나 진짠 잘 잘했어요 멤버들 속이다니 이게 근데 근데 저는 그때처럼 영원히 오랫동안 함께 이렇게 볼 수 있었으면 좋겠습니다 그리고 어 저희는 아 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 다음 영상에서 만나요.